อุ้ย สวัสดีค่ะพี่น้อง พ้อกันคือเก่าค่ะในช่องแซ่บหลายสไตล์สาวแหม่ม มาจ้า มื้อนี้ได้แนวแซ่บๆ อีกแล้วจ้ะพี่น้อง แกงหน่อไม้ เบิ่งพุ้นน่ะ แกงหน่อไม้แบบถาดใหญ่ๆ จ้ะพี่น้องจ้า เป็นแหนงหน่อไม้เนาะ ยามนี้ฤดูกาลแหนงหน่อไม้ ใส่กับเห็ดค่ะพี่น้อง มีเห็ดหูหนู นี่พวงใหญ่ๆ แบบนี้เลย แล้วก็มีเห็ดฟางแหน่จักหน่อยนี่ ป๊าด พี่น้อง แกงมาแบบฮ้อนๆ เลยจ้า ผักมื้อนี้เนาะ ก็จะมี อันนี้จะเป็นผักกะแยงนาค่ะพี่น้อง มีบักมะระขี้นก เบิ่งพี่น้อง มะระขี้นก หน่วยแบบ เป็นตาแซ่บคัก มีบักเขือ มีอันดอกกระเจียว แล้วก็ข่าลวก บ่แม่นข่าลวกพี่น้อง ผักขา ผักสุภาพค่ะพี่น้อง ลวกมานำกัน มาจ้าพี่น้อง แซ่บๆ นำกันเลย ข้าวเหนียวอยู่ทางใต้เด้อจ้าเด้อ สดฮ้อนๆ กับอากาศฮ้อนๆ นี่ล่ะ อุ้ย แหนงอ่อนๆ จ้ะ เห็ดหูหนู ตอนใหญ่ๆ ไปเลยจ้ะพี่น้อง แซ่บ ใส่บักอึนำ บักอึมันดีคัก อากาศก็ฮ้อนคือเก่าเลยพี่น้อง บ่ได้ออกไปถ่ายไส ฮ้อน มีผักสะแงนำ ผักชีไล่ แซ่บจ้ะ บ่ได้กินแกงหน่อไม้มาแบบเดือนสองเดือนละ หน่อไม้สดเด้อจ้ะนี่ ยามนี้ก็จะมีแหนงเนาะ แหนงหน่อไม้ เด้อ ล่มไหม มาเลยจ้ะเด้อ แซ่บๆ เหมือนกัน เครื่องมันแบบเหนียวๆ จ้ะ มากินแบบข้นๆ เนาะ ให้น้ำมันเอาเจาะ ผักขาหลังบ้าน ทางใต้เพิ่นก็ฮ้อนอยู่เด้อ อ่อนๆ แขกบ่ได้รับเชิญ แล้วก็แจ่วนี่ กินแบบสดๆ ไปเลยจ้ะ ผู้บ่มักก็สิว่าขิว ผู้มักก็สิว่าหอม เห็ดเฟืองหอมหอม มีบวบพร้อมเด้อ ใส่ทุกอย่างเครื่องแน่นๆ จ้ะ บวบมันดีค่ะ เอาจ้ะพี่น้อง อิ่มจ้ะ เมนูคึดอยากเด้อมื้อนี้ บ่ได้กินมาประมาณอันแกงหน่อไม้นี่ ถ้าบ่ได้เบิ่งคลิปก็สิเห็นว่าบ่ได้กินมาโดนแล้วค่ะพี่น้อง ประมาณแบบเดือนกว่า 2 เดือนพู้นล่ะค่ะพี่น้อง แซ่บคือเก่าจ้ะ สมอยากอยู่ อันแกงมาแบบสดถาดจุ่นพูนค่ะพี่น้องค่ะ เหนียวๆ น้ำข้นๆ ค่ะพี่น้อง แกมกับผักหลายๆ เนาะ ใส่ผักขาแบบเป็นกำจั่งซี้เลย เอาละค่ะพี่น้อง มื้อนี้ก็อิ่มแล้วนะคะเด้อ ถ้าเกิดว่ากินส่วนลวด กินจ๊อบแจ๊บ กินบ่มีมารยาทแหน่ ขอโทษขออภัยค่ะพี่น้องค่ะ จั่งใดก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามเพื่อเป็นกำลังใจให้หนูแหน่นะคะเด้อ เดี๋ยวพ้อกันคลิปหน้าค่ะ มื้อนี้ขอตัวลาไปก่อนค่ะพี่น้อง ขอบคุณค่ะ